สวัสดีค่ะ พี่น้องทักทายกัน มาคุยถึงเรื่องอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพง พี่น้องคะ มื้อนี้เห็นอีหล่าอุ๋งอิ๋งและทีมงานเนาะ เพิ่นไปมอบสิ่งของให้กับพี่ๆทหารหาญทางชายแดนนะคะ พี่น้อง ซึ่งก่อนหน้านี้ค่ะ เฮาจะเห็นว่าอีหล่าอุ๋งอิ๋ง พ่อเอก แม่หน่อย พ่อนนท์ แม่ปี ทีมงานนั่นล่ะ พี่น้องคะ เพิ่นพากันไปซื้อสิ่งของอยู่ห้างสรรพสินค้านะคะ ซึ่งในส่วนนี้ก็เป็นทางพ่อๆแม่ๆ เอฟซี แฟนคลับค่ะ ร่วมกันซอยกันพี่น้อง โอนเงินเข้ามาเพื่อให้ไปจัดซื้อสิ่งของต่างๆเหล่านั้น รวมกับเงินส่วนตัวของอีหล่าอุ๋งอิ๋งนำ จากทีมงานสาวน้อยเพชรบ้านแพงนำนะคะ พี่น้อง ซอยกันว่าซั่นเถาะ ซอยกันแล้วก็ไปซื้อสิ่งของที่จำเป็น บ่ว่าจะเป็นของกินของใช้ต่างๆนะคะ พี่น้อง สองคันรถบักใหญ่ มื้อนี้เพิ่นนำไปมอบให้ทางด้านของพี่ๆทหารหาญทางชายแดนแล้วนะคะ พี่น้อง ซึ่งเห็นทางสาวน้อยเพชรบ้านแพงแฟนเพจพี่น้อง เพิ่นได้โพสต์แบบนี้นะคะ เพิ่นโพสต์ว่า บอสโจติดภารกิจ รถแห่ 12 ล้อสาวน้อย ว่าซั่น วันนี้พ่อนนท์ แม่บี พ่อเอก แม่หน่อย พ่ออาชิตะ อีหล่าอุ๋งอิ๋ง และแฟนๆสาวน้อยเพชรบ้านแพง ที่ร่วมมา เพิ่นว่านะคะ เป็นจำนวน 107,088 บาทพี่น้อง 107,088 บาทเด้อค่ะเด้อ ที่รวมกันมานะคะ คือร่วมด้วยซอยกันว่าซั่นเถาะ ส่งมอบเป็นของใช้เครื่องอุปโภคต่างๆ ขอให้แนวหน้าทหารกล้า ผู้ปกป้องอธิปไตยแผ่นดินไทย ขอให้ปลอดภัยทุกชีวิต วงเล็บ ดีใจมาก ทหารผู้ใหญ่บอกว่า เห็นคลิปที่มีทีมงานสาวน้อยสดุดีทหารกล้า บนเวทีสาวน้อยเพชรบ้านแพง และลำเพลินโชว์ด้วย ขอบคุณครับ ว่าซั่นเนาะ ก็มีรูปต่างๆนะคะ มีรูปแบบวิดีโอคอลหาบอสโจนำพี่น้องเอ๋ย เห็นแล้วก็มีความสุขไปนำกัน ปลื้มใจไปนำกันเนาะ ร่วมอนุโมทนาบุญไปนำกันพี่น้อง เพราะว่าพ่อๆแม่ๆ เอฟซี แฟนคลับ ร่วมด้วยซอยกัน คือว่าส่วนทางเพจพ่อแม่อุ๋งอิ๋งแฟนเพจ เพิ่นเคลื่อนไหวว่าจั่งใดแน่ เดี๋ยวนะ ขอไปเบิ่งแป๊บหนึ่งพี่น้องเอ๋ย ขอไปเบิ่งก่อนเด้อค่ะ ทางพ่อเอกว่าจั่งใดแน่ พ่อแม่อุ๋งอิ๋งแฟนเพจ เนี่ย มาที่เพจ มาที่อันเฟซบุ๊กลูกสาวซ้ำ พ่อแม่อุ๋งอิ๋งแฟนเพจเพิ่นก็โพสต์คือกันค่ะ พ่อเอกก็โพสต์คือกันพี่น้อง เพิ่นโพสต์ว่าจั่งใดนี่ เพิ่นโพสต์ว่า พี่น้องเอฟซีสาวน้อยเพชรบ้านแพง ที่ร่วมกันบริจาคมา เพิ่นว่าเนาะ ถึงมือพี่ๆทหารเรียบร้อย เป็นกำลังใจให้สำหรับทหารหน่วยงานแนวหน้า ทุกหน่วยทุกแห่งครับ เพิ่นว่าสู้ๆ ว่าซั่นเนาะ ก็มีรูปนี่ล่ะ ถ่ายรูปกับพี่ๆทหาร บาดตานี่อีหล่าอุ๋งอิ๋งก็นำสติกเกอร์ซะแล้วพี่น้องเอ๋ย นำสติกเกอร์ไปแปะรถทหาร ไปแปะหม่องรถทหารนะคะ ไปแปะให้มอบขวัญกำลังใจคือว่าเนาะ ให้พี่ๆสู้ๆ เพิ่นบอกว่าถ้าเสร็จสิ้นภารกิจเนี่ย อันสาวน้อยเพชรบ้านแพงสิเล่นให้เบิ่งว่าซั่นเนาะ อันหล่านะพร้อมแล้ว พร้อมที่จะเล่นให้เบิ่งแล้ว ขอให้ทุกคนปลอดภัยประมาณนี้ อีหล่าอุ๋งอิ๋งส่งกำลังใจนะคะพี่น้อง บ่หยุดแค่นั้นพี่น้อง พอเห็นคลิปนี้แล้ว สาวน้ำยืนก็เอารูปเนาะ เอารูปไปโพสต์ทางเพจ เอาแล้วบัดตานี่ซูมว่าซั่น ซูมทะเบียนรถทหารให้แหน่ เพิ่นว่า ซูมทะเบียนรถทหารให้แหน่ว่าซั่น ทั้งนี้ทั้งนั้นสาวน้ำยืนก็บ่ได้เบิ่งคลิปเบิดซุคนพี่น้อง เห็นแต่คลิปนำพ่อเอกนี่ล่ะ เป็นคลิปสั้นๆนะคะ ที่อีหล่าอุ๋งอิ๋งเอาสติกเกอร์ไปติดนี่เนาะ เอาสติกเกอร์ไปติด ซูมคักๆก็ได้ส่ำนี่ล่ะพี่น้อง เบิ่งเอาเองโลด หรือว่าพี่น้องฮู้เห็นแล้วบ่ หรือจั่งใด หรือว่าเห็นอยู่ทางใดแหน่ พี่น้องก็คอมเมนต์มาแล้วกันเนาะ พี่น้อง สาวน้ำยืนซูมสุดๆได้ส่ำนี่ นี่คือของจริงจากในคลิปพ่อเอกเด้อค่ะพี่น้องเด้อ ซูมสุดๆแล้วได้ส่ำนี่นะคะ แห่ซูมทะเบียนรถทหารว่าซั่นเนาะ โอ้ย จะเป็นคักหลายนะ นี่ล่ะ ซูมสุดๆแล้วได้ส่ำนี่ ส่ำนี่พี่น้องค่ะ นี่เด้อ เอาให้พี่น้องได้เบิ่งไปนำกันนะคะ ส่วนเพิ่นว่าตัวเลขที่ชัดเจน ไปเห็นนำผู้หนึ่งนะเพิ่นโพสต์ เดี๋ยวสาวน้ำเย็นใส่ไว้ในคอมเมนต์ใต้คลิปแล้วกันพี่น้อง เพราะว่าหม่องนี้นั้นบ่แน่ใจว่า ว่าแม่นหรือบ่นะคะ เข้าไปเบิ่งทางเพจเด้อพี่น้องจั่งจะเห็น ก็คืออยู่คอมเมนต์ใต้คลิปนะ พี่น้องไปเบิ่งเอาเอง อันนี้บ่ฮู้ว่าจริงเท็จนะ คือเห็นคนอื่นโพสต์ก่อน แล้วก็เลยเอามาไว้ใต้โพสต์คือกัน ส่วนของจริงอีหลีนี่ สาวน้ำยืนซูมได้ตัวนี้ ได้แบบนี้เด้อค่ะพี่น้อง เอาให้เบิ่งคักๆ นี่คือ ได้ส่ำนี้ล่ะ ได้ส่ำนี้ล่ะที่เห็นจากคลิปพ่อเอกนะคะพี่น้อง ได้ส่ำนี้ที่เห็นจากคลิปพ่อเอกเด้อ ก็ถือว่าเอามาฝากมาต้อนกันตามธรรมดาเนาะ พี่น้องบอกว่าให้ซูมก็ซูมคือว่านะคะ แต่สิ่งที่เห็นแล้วก็คือดีใจ พี่น้องเห็นแล้วก็คือแบบอบอุ่นใจ ใช้คำว่าอบอุ่นใจเนาะ เพราะว่าอย่างน้อยๆ ก็คือมีน้ำใจจากพี่น้องแฟนคลับ FC ของอีหล่าอุ๋งอิ๋ง หลั่งไหลมาทุกสารทิศว่าซั่นเถาะเนาะ จักมาทางใดแหน่ แต่ว่ามาร่วมกันอยู่หม่องนี้พี่น้อง มาร่วมกันอยู่ที่อีหล่าอุ๋งอิ๋ง มาร่วมกันอยู่ที่ครอบครัวของอีหล่าอุ๋งอิ๋ง แล้วเพิ่นก็ได้นำสิ่งนี้ไปซื้อสิ่งของต่างๆ เนาะที่จำเป็นไปมอบให้ อย่างน้อยๆ ก็คือเป็นขวัญเป็นกำลังใจให้กับพี่ๆ ทหารหาญทางชายแดนนะคะพี่น้อง ซึ่งตอนนี้จักจะยืดเยื้อส่ำใด จักจะยามใดจะจบลงจั่งซี้นะคะ ก็ถือว่าเป็นน้ำใจเนาะ เป็นน้ำใจจากอีหล่าอุ๋งอิ๋ง จากครอบครัว จากทีมงานสาวน้อยเพชรบ้านแพง จากพ่อๆ แม่ๆ FC แฟนคลับ ที่ซอยกันพี่น้อง ซอยกันเนาะ ร่วมด้วยซอยกันเข้ามาจั่งซี้นะคะ เห็นภาพแห่งความสามัคคี เห็นภาพแห่งความฮัก แล้วก็เห็นภาพแห่งความห่วงใยซึ่งกันและกันนะคะพี่น้อง ห่วงใยพี่ๆ ทหารหาญทางชายแดนเนาะ อยากให้เพิ่นปลอดภัย อยากให้เพิ่นได้อยู่ได้กินในสิ่งที่เฮาคิดว่าจำเป็นสำหรับเพิ่น กะจักสิไปฮอดไปถึงส่ำใดดอกพี่น้องเอ้ย จักเพิ่นอยู่จั่งใดกันแน่เนาะ แต่ถือว่าเห็นภาพนี้แล้วก็อบอุ่นใจขึ้น อย่างน้อยๆ ก็คือ แต่ละคนนี่บ่ถิ่มกัน เฮาบ่ถิ่มกัน คือเพิ่นว่าคนไทยบ่ถิ่มกันนั่นล่ะพี่น้อง ก็เป็นขวัญเป็นกำลังใจกันไปเนาะ ส่งกำลังใจให้กัน ยิ้มให้กัน แบบนี้ก็มีความสุขแล้ว คือว่านะคะพี่น้อง ส่วนสถานการณ์จะเบาลงตอนใด จะคลี่คลายตอนใดนี่ บ่ทันฮู้เลยพี่น้อง ภาวนาให้คลี่คลายเร็วๆ คือว่านะคะ คลี่คลายเร็วๆ เนาะ เอ้า เว้าสู่กันฟังพี่น้อง เรื่องราวที่เกิดขึ้นมื้อนี้เป็นสิ่งดีๆ ที่เกิดขึ้นระหว่างอีหล่าอุ๋งอิ๋งกับพี่ๆ ทหารหาญ แล้วก็พ่อๆ แม่ๆ FC แฟนคลับ ทีมงานสาวน้อยเพชรบ้านแพงนะคะพี่น้อง ที่ได้มีภาพแห่งความอบอุ่นมื้อนี้เนาะ เอ้า ส่งกำลังใจพี่น้อง ส่งกำลังใจถึงทหารหาญทุกท่านนะคะ แล้วก็ผู้ที่อยู่แนวหน้าเด้อค่ะ จั่งใดก็ขอให้ปลอดภัยเนาะ สิ่งที่เฮ็ดได้ตอนนี้คือส่งกำลังใจให้ทุกท่านค่ะ จากแนวหลังนะคะ ขอบคุณพี่น้องคือกันค่ะ ที่ติดตามคลิปวิดีโอ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ